ขอบคุณ ขอบคุณ ขอบคุณท่านที่กรุณานำกำลังใจมาให้ ลุงป้าไม่มีอะไรจะตอบแทนให้นอกจากคำว่าขอบคุณ ขอบคุณ ขอบคุณ สวัสดีค่ะเพื่อนๆ เมื่อคืนนี้ฝันเห็นงูค่ะพี่น้อง บ่คิดบ่ฝันว่าสิมาไหว้พญานาคแม่น้ำหนึ่งค่ะ นี่ค่ะ ของแม่น้ำหนึ่งเพิ่นนะคะ เพิ่นสร้างพญานาคไว้ค่ะ เมื่อคืนนี้ฝันค่ะ ฝันว่าเห็นงูใหญ่ค่ะ บ่คิดว่าสิได้ผ่านมาทางนี้ค่ะ สิได้มาชมเพิ่นสร้างพญานาคของแม่น้ำหนึ่งนะคะเนาะ ค่ะ อีกจักหน่อยก็สิไปไหว้หลวงพ่อคูณค่ะ นะคะ นี่ค่ะ เป็นทุ่งนาค่ะ เพิ่นสร้างในทุ่งนานะคะเนาะ นี่ค่ะ โอ้ มาสร้าง อันนี้เป็นที่ทุ่งนาเพิ่นค่ะ แต่ว่าบ้านเพิ่นอยู่ตรงในเนาะจ้ะเนาะ ค่ะ อันนี้เป็นพญานาคค่ะ กำลังก่อสร้างอยู่จ้ะพี่น้อง ค่ะ เพิ่นกำลังก่อสร้างอยู่ เพิ่นบ่ทันได้เนาะค่ะเนาะ ค่ะ สวยๆ เลยค่ะ ฝันเห็นงูใหญ่เป็นไดน้อจ้ะ ถ้าเบิ่งได้จ้ะเด้อ ติดตามต่อไปค่ะ ว่าสิโชคดีบ่นะคะ อันนั้นมันสร้างเป็นคนงานเลยครับ บ้านเขาอยู่ฝั่ง ฝันเห็นงูใหญ่ บ่คิดว่าสิมาพ้อพญานาคใหญ่ค่ะ บ่ได้คิดว่าสิผ่านมาเส้นทางนี้นะคะ ค่ะ โอ้ บ้านเพิ่นก็อยู่นี่บ่คะ โอ้ บ้านแม่น้ำหนึ่งก็อยู่นี่บ่คะ บ้านอีหยังกับบ้านแม่น้ำหนึ่ง หนองบัวตะเกียด บ้านหนองบัวตะเกียบ ตะเกียด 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 บ้านหนองบัวตะเกียด อ๋อ บ้านเพิ่นอยู่นี่เองค่ะ อำเภอด่านขุนทดนะคะ พญานาคเพิ่นสร้างไว้ บ้านเขาหลังใหญ่โตไหม ค่ะ เดี๋ยวจะพาไปชมบ้านเพิ่นนะคะ ตอนนี้มาชมพญานาคเพิ่นก่อนค่ะ เพิ่นสร้างค่ะ พญานาคเจ็ดเศียรนะคะ บริษัทแม่น้ำหนึ่ง 88 จำกัดนะคะ เคยเห็นแต่ในไอ้นั่น ลองไปดู ไม่ เขาถ่ายสิ โอ้ นี่แหละแม่น้ำหนึ่งที่เขาให้หวยแม่นๆ นะลูก โอ้ เห็นแต่ในทีวี